ఇందులో ఉన్నారు ఇద్దరు. రా పెట్టారు. అరే ఒక నాగరా నైస్ అని గురించి రే లోపల రా స్మోక్ వేసి అక్కడ ఉన్నారు. మాలి వేసాడు. నాకురా నాకు కోడు ఏమైనా ఉంటే పడే హెల్త్ కిట్ కానీ అరే అరే పట్టుకోరా నంబర్ 3 రే హెల్త్ కిట్ అని ఉంటే పడే చాలా నా రాలా అయ్యా నాకు కావాలి నెంబర్ 2 దగ్గర వస్తున్నా ఎక్కడరా Enemies ahead. నాకు ఒక హెల్మెట్ దొరికితే నాకటి చేశాడులే ఇంకోటి ఉంటాడు. రే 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 రారా మెయిన్ బిల్డింగ్ లో Marked a location. దా వచ్చేయండి అందరూ. ఇద్దరున్నారు అయితే నాకేంటి దూకే గ్రెనేడ్ వేసాడు జాగ్రత్త. నైస్ ఎవడరా నువ్వు నంబర్ 2 చెత్తనా కొడుకు అయ్యా. నేను వస్తున్నారా చేసేసాడు. అందరు ఎక్కడ ఉన్నారు వెళ్ళిపోండి ఇక్కడ నుంచి. పడిపోతాయి కొన్నానే పడిని. Marked a location. అక్కడ ఉన్నాడు. నేనే పగల కొట్టా వీడు నా ముడ్లో వేస్తున్నాడు గ్రెనేడ్. Marked a location. అడిగింది మంట అంటుకుందా. Watch out. ఇంకిద్దరే Watch out. వచ్చి
అయిపోయింది. భరోసా